చూసిన నీ పేరు పలుకుచుండు, నీవే సకలంబు నీయందు నేను గలను, వెడల జాలని పాతాళ వీధులందు, శరణేరని ఆకాశ సీమలందు, కంబులందును సస్సులందు, గుండెలోని రక్తమును పిండి, కోత పోసితివాలే దపుడమి నన్ను, వెట్టు కష్టాలు నే లెక్క వెట్టు నెడలా, ఏది విశ్రాంతి నీ ధ్యానమే సమాధి, ఏది అవధి నీ పోద భీష్ట సిద్ధి, చందరములేదు వెదుకరాదు, లేచి నీ మహా లోకాలు నీ ఉండులేను నీదో, పాద సేవకునైననే పనికిరానే, వరసి కాపాడు మనుట కక్కరకురానే, చూడు రేపనున్నది లేనే లేదు లేదు తండ్రి, ఓం ఈశ్వర నీవు అనంతుడవు అనుపమానుడవు, ఆకాశం వలె నిండి గాలి వలె వ్యాపించి భూమి వలె చరాచర భూతకోటిని మోయిచు, నీలోతు నీ సర్వజ్ఞత్వము తెలిసిన వారెవ్వరూ లేరు, నీవు సృష్టి స్థితి లయములకు మూలమై జ్ఞాన అజ్ఞానములు కలిమిలేములు
ధనాధికములు బంధమోక్షములకు అతీతమైన నీ నిజ తేజము వల్ల మానవ జీవకోటికి ఆధారభూతమై ప్రకాశించుచున్నది. ఓ స్వామి, నిన్ను నమ్మిన వారు నశించరు, నిన్ను ధ్యానించు వారికి దుఃఖములు లేవు, నిన్ను మనస్సులో నుంచి వారికి భయము లేదు. మేము పామరులము, సర్వదా నిలిపి నీ దయను సర్వచేసనమున మమ్ము పునరుద్ధరించి మా కష్టములను తీర్చి మా అజ్ఞానమనే చీకటిని తొలగించి మా పొరపాట్లు మన్నించి మమ్మ అన్ని విధాలా కాపాడి సంరక్షించుము తండ్రి. విశ్వాక్షం విశ్వశంభవం విశ్వంసేం సద్గురుం దేవం అక్షరం పరమం పదం విశ్వతా పరమాన్ నిత్యం విశ్వంసేం సద్గురుం హరిం విశ్వమే వేదం పురుషః తద్విశ్వముపజీవతి పతిం విశ్వస్యాత్మే సరళం. ధ్యానం సద్గురు పరః యచ్చ కించిత్ జగత్ సర్వం దృశ్యతే శ్రూయతే పివా అంతర్బహిర్చ తత్సర్వం వ్యాప్యం సద్గురు స్థితః అనంతమవ్యయం కవిగం సముద్ర. తస్యాంతే సర్వం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహార్నగ్ధర్ విశ్వాక్షర విశ్వతో